ఇది ఫేక్ రైల్వే స్టేషన్ అన్నమాట. ఇక్కడ షూటింగ్ అయితే జరుగుతుంది, మీరు చూడొచ్చు. సో ఇదే మహాభారతం సెట్. ఇదంతా ఫారిన్ సెటప్ అన్నమాట. ఓ ఒరిజినల్ చాలా మూవీస్ లో ఉంటుంది చెప్పాలంటే. ఇస్లామాబాద్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్. మై గాడ్. रामोजी फिल्म सिटी टिकट काउंटर. ओके दुनिया सर जी ना अभी आपके लिए ड्रॉपिंग पॉइंट रहते हैं सर भागवतम सेटिंग पर. बस उतरने के बाद सीधा भागवतम सेटिंग देखिए. माइथोलॉजिकल सेटिंग ऑफ भागवतम. इसी भागवतम सेटिंग देखने के बाद वहां से एग्जिट पॉइंट में आपके लिए दूसरी बस मिलेगी. बस नंबर का जरूरत नहीं है, कोई भी बस स्टैंड कैन बोर्ड एनी बस फ्रॉम दिस एग्जिटिंग पॉइंट. इसके अंदर जाइए एग्जिट पॉइंट. महाभारतम सेट अंटा चूदा. जय बालय. సో ఇదే మహాభారతం సెట్, మీరు చూడొచ్చు. ఇవన్నీ కదులుతున్నాయి అన్నమాట. ఇది ఇంకొక సెట్ అన్నమాట, ఇది కూడా మహాభారతమే. సో ఇప్పుడే మనం మహాభారతం సెట్ నుంచి బయటకు వచ్చాం. ఇది ఫేక్ రైల్వే స్టేషన్ అన్నమాట. ఇక్కడ షూటింగ్ అయితే జరుగుతుంది, మీరు చూడొచ్చు. ఇక్కడ చూస్తున్నట్లయితే ఫేక్ రైల్వే స్టేషన్ అన్నమాట. మూవీ షూటింగ్ అయితే జరుగుతుంది. They are used for shifting cameras. Camera shift करने के लिए वो यूज करते हैं. Catwalks. Left hand side आपने रेलवे स्टेशन देखा, मूवी शूटिंग चल रहा है. ओके. अतरंग की दरी थी चेन्नई एक्सप्रेस. अक्का राजू अक्का रानी. जब वी मेट सवाल मूवी सा शॉट. यस मैम. जब वी मेट ये सारे मूवी इसके अंदर शूट किए गए हैं. मल्ली मनम जेल को चम. राइट हैंड साइड आपको जेल दिखेगा. जेल आप अंदर जाकर भी देख के आए. टू रिलेवेंट लोकेशन जेल एंड रेलवे स्टेशन. कैदी जेल से फरार होने के बाद सबसे पहले कहाँ जाएगा? रेलवे स्टेशन. हीरोइन मैम सब यहीं जेल रेलवे स्टेशन में वेट करते हैं. दीज आर टू रिलेवेंट लोकेशन. चंचलगुड़ा जेल पीछे से कॉफी शॉप और मिलता कुछ भी नहीं. कोई ऑर्डर नहीं करेगा वहाँ कॉफी जाके. ओनली फॉर शूटिंग. कैसा ये शूट दिखाना हो तो ये लोकेशन यूज करते हैं. आपका राइट हैंड साइड देखिए. दीज आर ऑल स्मॉल शूटिंग फ्लोर. ये सारे स्मॉल शूटिंग फ्लोर हैं. आपने बिग शूटिंग फ्लोर देखे. दैट इज यूज भागवतम सेट. भागवतम सेट इज एग्जाम्पल ऑफ बिग शूटिंग फ्लोर. वो बिग शूटिंग फ्लोर का एग्जाम्पल है. एंड दीज आर स्मॉल शूटिंग फ्लोर. परमानेंट सेट होते हैं इसके अंदर. लाइक बेडरूम हॉल किचन डाइनिंग रूम. दीज आर ऑल परमानेंट. ये सारे परमानेंट है. ओनली यूज फॉर टीवी सीरियल्स. टीवी सीरियल्स के लिए ज़्यादातर ये यूज किया जाएगा स्मॉल शूटिंग फ्लोर को. नेक्स्ट हाउ मेनी ऑफ यू आर इंटरेस्टेड इन विजिटिंग फॉरेन. कोई फॉरेन ट्रिप करना चाहेगा इस बस में? आप पासपोर्ट वीजा लाए सर? नो. आधार कार्ड लाए ना? ओके. आधार कार्ड से हम जा रहे हैं फॉरेन लोकेशन इस बस में. प्रिंसेस स्ट्रीट ऑफ यूरोप है. रोहित शेट्टी सर का फेवरेट लोकेशन गोलमाल. ऑल द बेस्ट. गोलमाल 3 सेम लोकेशन. ब्राजील कार्निवल 3 में आप ये लोकेशन देख सकते हैं. कैपिटल एस लेटर में बना हुआ है. विदाउट डिस्टर्बेंस 4 शूट्स निकाल सकते हैं एट ए टाइम. ऑन योर राइट हैंड साइड लेडीज एंड जेंटलमैन दिस इज प्रिंसेस स्ट्रीट ऑफ यूरोप. इदंता पेरिस ఫారెన్ సెటప్ అన్నమాట, మీరు చూడొచ్చు. ఈ బిల్డింగ్ చూడండి, అసలు చూద్దాం. ఇది సిమెంట్ సెట్ చూద్దాం. ఓ ఒరిజినల్ ఒరిజినల్ బిల్డింగ్ ఒరిజినలే. ఇంత పెద్ద పెద్ద బిల్డింగ్స్ ఉన్నాయి కదా, గ్యాప్ చూద్దాం ఎంత ఉందో తెలుసా.
ఇంతే. మీరు చూడొచ్చు బ్యాక్ ఇదంతా, ఇక్కడి నుంచి ఇంత ఉందంతే. ఇదో బిల్డింగ్ మాట. రైల్వే స్టేషన్ ఆ మహాభారతం సెట్ అంతా అయిపోయిన తర్వాత మనల్ని తీసుకొచ్చారు ఒక 5 మినిట్స్ అనమాట. 5 మినిట్స్ తర్వాత ఇక్కడ ఫారెన్ సెట్ ఉందని చెప్పి చూపిస్తున్నారనమాట. ఈ ఫారెన్ సెట్ నుంచి నడుచుకుంటూ వెళ్తే ఎయిర్పోర్ట్ అంట, ఫేక్ ఎయిర్పోర్ట్, నిజం కాదు. మీరు ఇక్కడ చూడొచ్చు మొత్తం బిల్డింగ్స్ అన్నీ. ఉగాండ వచ్చామా? ఇది ఉగాండానా? తుప్పు పట్టేసింది పైన. ఫర్ ఎగ్జాంపుల్ మూవీ లేదన్నా ఫారెన్ సెట్ చూపించాలనుకోండి, అంటే ఫారెన్లో ఉన్నట్టు చూపించాలనుకోండి, ఇలాంటి లొకేషన్స్కి వచ్చి షూట్ చేస్తారనమాట. సో ఈ విధంగా అయితే ఉంది. మనం ఒక రోజు మొత్తం స్పెండ్ చేయాలంటే రామోజీ ఫిలిం సిటీ ఈజ్ ద బెస్ట్ ఆప్షన్. మన హార్ట్లో ఏదో ఒకటి ఎంజాయ్ చేయాలి అన్న ఫీలింగ్ ఉంటే మాత్రమే రామోజీ ఫిలిం సిటీకి రండి. ఏదో చూస్తున్నాంలే వెళ్తున్నాంలే అనుకున్నాం అనుకోండి, అలాగే ఉంటుందన్నమాట. మొత్తం ఇవన్నీ బిల్డింగ్సే, ఇవన్నీ ఒరిజినలే, అంటే ఆ సిమెంట్ మొత్తం ఒరిజినలే, కాకపోతే ఈ డోర్లు ఇవన్నీ కాస్త డెలికేట్ అన్నమాట. ఇక్కడ చూడండి ఒరిజినల్. సో ఇక్కడ పిల్లల కోసం ఈ విధంగా కార్స్ కూడా ఉన్నాయన్నమాట. మొత్తం ఇక్కడ డిఫరెంట్గా మనం డ్రైవ్ చేయడానికి ఇది కూడా ఉంది. అక్కడక్కడ ఏంటంటే తుప్పు పట్టేసిందండి ఆ కింద పైన. ఇది చూడండి, ఇక్కడ కాఫీ షాప్ చాలా మూవీస్లో ఉంది చెప్పాలంటే. అండ్ ఇక్కడ నుంచి లెఫ్ట్ తీసుకుంటే ఎయిర్పోర్ట్ అన్నమాట. ఇది హాస్పిటల్, నిజమైన హాస్పిటల్ కాదు, మూవీస్ కోసం అన్నమాట, సినిమాల కోసం మాత్రమే కట్టారు. ఈ పక్క వచ్చేసి హాస్పిటల్ అండి, ఆ పక్క వచ్చేసి ఎయిర్పోర్ట్, ఒకే బిల్డింగ్. మీరు చూడొచ్చు ఇక్కడ జనని ఇన్స్టిట్యూట్ ఆఫ్ మెడికల్ సైన్సెస్ అని ఉంది. అదంతా ఇంకా హాస్పిటల్ సెట్ అన్నమాట. మనమే కనుక కాస్త బ్యాక్కి వెళ్తే అది హాస్పిటల్ కాదు ఎయిర్పోర్ట్. చూద్దాం పదండి లోపల సెట్ అనుకుంటా, జనరేటర్ వెళ్దాం. సో ఇదంతా ఒకే బిల్డింగ్, ఇప్పుడు మనం ఎయిర్పోర్ట్. చాలా మూవీస్లో ఉంటుంది చెప్పాలంటే. అండ్ చెప్పాలంటే ఇంతకు ముందు మన హైదరాబాద్ ఎయిర్పోర్ట్, పాత ఎయిర్పోర్ట్, శంషాబాదా కాదు బేగంపేట్, ఆ ఎయిర్పోర్ట్ కూడా కాస్త ఇలాగే ఉండేదన్నమాట. అందుకని చెప్పి అప్పట్లో ఈ రామోజీ ఫిలిం సిటీలో ఈ విధంగా కట్టారనమాట. ఫేక్ ఎయిర్పోర్ట్. ఫ్లై దుబాయ్, ఎయిర్ ఇండియా, ఇస్లామాబాద్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్. చూద్దాం ఎలా ఉందో. చూడండి ఇండిగో. ఫేక్ ఎయిర్పోర్ట్. వే టు ఫ్లైట్. ఓ మై గాడ్, మనం ఇప్పుడు ఫ్లైట్లోకి కూడా వెళ్ళిపోతున్నాం. చూడండి వే టు బోర్డింగ్. చూడండి బోర్డింగ్. ఓ మై గాడ్, ఇక్కడ ఎయిర్పోర్టే ఫేక్ అనుకుంటే ఎయిర్పోర్ట్తో పాటు ఒక ఫేక్ ఫ్లైట్ కూడా ఉందన్నమాట. ఇదంతా ఫ్లైట్ ఇంకా సెట్. ఏం కనిపించట్లే. చూడండి ఫేక్ ఏరోప్లేన్. ఆహా, ఓహో ఓహో మై గాడ్, చూస్తున్నారా ఫేక్ ఏరోప్లేన్ అన్నమాట. ఫేక్ ఏరోప్లేన్. అన్నగారు ఏ ఊరు వెళ్తున్నారు? భీమవరం. సో ఇక్కడ ఫ్లైట్లో ఒక టీవీ ఉందన్నమాట. ఈ టీవీలో ఈ లొకేషన్లో ఏమైతే వీడియోస్ని ఆగమ్మా, ఈ ఫ్లైట్లో ఏమైతే షూట్ చేశారో అవన్నీ ఇక్కడ డిస్ప్లే చేస్తున్నారనమాట. ఇదంతా ఇక్కడ షూట్ చేసిందే, మీరు చూడొచ్చు.
flight 291 has been cancelled. So chudandi. छत्रपति शिवाजी इंटरनेशनल एयरपोर्ट तेलुगुलो रेबल कंट्री डॉन परगु सिंह सिनेमा यूज फॉर फिल्म्स राजीव गांधी मुंबई एंड बैंगलोर आई सी एट अवर राइट हैंड साइड टेंपल यू नो दैट फिल्म चेन्नई एक्सप्रेस वहां पर शूट किया था टेंपल का से चेन्नई एक्सप्रेस तेलुगुलो पत्री सिनेमा चाला सिनेमालो कनबड़ता उंटदि मंदिरम used for sometimes ETV serials. On your right hand side, MA building. Hum films mein dekhta hai na, Supreme Court, High Court, College entrance, samne board laga ke films mein dikhayega. Mundara board vekke se cinema la chupistar. Supreme Court, High Court, College entrance. And see on your right hand side, Jet Fountain. इसी प्लेस में ऋतिक रोशन स्टैचू लगा तो क्रिस्त्री फिल्म में देख सकता है वहां पर फाइटिंग सीन एंड साउंड शूट किया था एंड जनरल इंफॉर्मेशन यूरेका आफ्टर द टूर एंड ड्रॉप एट रामोजी मूवी मैजिक डोंट मिस दैट मूवी मैजिक एक्शन थिएटर फिल्मी दुनिया स्पेस यात्रा एंड द लाइट्स कैमरा एक्शन शो अवेलेबल इन साइड दैट मूवी मैजिक अप टू ओपन 3:30 3:30 వరకు ఓపెన్ ఉంటది రామోజీ మూవీ మ్యాజిక్ మీరు మిస్ కాకండి అండ్ డోంట్ మిస్ అవుట్ దట్ యురేకామే 4:00 3:00 రామోజీ షో పాలకొర థియేటర్ అండ్ 4:45 స్టార్ట్ షో అండ్ యురేకా గైడెన్స్ కంపెనీ థియేటర్ అండ్ డోంట్ మిస్ అవుట్ దట్ పండుస్థాన్ బోరాసూరా అండ్ రెయిన్ డాన్స్ పండుస్థాన్ కి అందరి రైట్ హ్యాండ్ అండ్ యువర్ రైట్ హ్యాండ్ సైడ్ ఏంజల్స్ ఫౌంటెన్ Sunday, all the best, Telugu lo Kadam cinema. Andulo chudochu, kuda vaipuna fountain. Right side, Tejas fountain. And say at your left side, left garden. Kati picture me dekh sakta hu, ullala song. Vahan par shoot kiya tha song. Telugu lo chaala cinema lo kanapadta untadi. Maram vaipuna garden. సో ఇదన్నమాట మీకు నచ్చింది అనుకుంటున్నా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అంతేకాకుండా ఇంతవరకు ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా ఇది పెద్ద వ్లాగ్ అన్నమాట. ఈ కాన్సెప్ట్ మీద ఇదొక చిన్న వ్లాగ్ అయిపోయింది, ఫేక్ రైల్వే స్టేషన్ అండ్ ఫేక్ హాస్పిటల్. కానీ ఈ వీడియో ఇంకా రన్ అవుతుంది. ఫుల్ వీడియో చూడాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తా, ఖచ్చితంగా అయితే చూడండి. థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.